ކިޔަނީ ހައްވާ ޝާދިޔާ. ދެން ރައްޓެހިން ކިޔާ އުޅޭ ޝާ. ޝާ ވަރަށް ބިޒީ ޝެޑިއުލްއެއްގަ އަސްލު އުޅެނީ. އޮފީހަށް ގޮއްސަ ދެން ގޭގަ ކުދިންގެ ކަންތައް ކޮށްފަ، ދެން އައިސް އޯޑަރަށް ކައްކާފަ، ދެން އިންނަ ވަގުތުގަ ރައްޓެހިންނާއެކު ކޮފީއަށް ވެސް. ކެއްކުމަށް ޝާ ވަރަށް ކުޑައިރުއްސުރެ އަސްލު ވަރަށް ކުރާ ހިތްވާ ކަމެއް. ދެން މީހުން ކައްކާތަން ފެނުނީމަ ވެސް އަސްލު ވަރަށް ބައެއް އެއްޗިހި ހަދާލާ ހިތްވޭ. ދެން ފެނުނީމަ ވެސް ޝާއަށް އެނގޭ ދޯ އަސްލު ގިނަ އެއްޗިހި ހަދާފަ ހުންނަ ގޮތް. ދެން ވެދާނެ އެކަ ޝާ ކުރާ ހިތްވާ ކަމެއް ވީމަ އަސްލު ބޮޑަށް ހަމަ އޭގެ ތެރެއަށް ޝާ ވަދެވިފަ ހުރީ ކަމަށް އެ އަސްލު ކެއްކުމުގެ ދާއިރާ ބޮޑަށް ނިކުމެގެން. މިހާރު ޝާ ދުވަސްކޮޅެއް ވެއްޖެ ޑްރީމް ކުރާތަން އަސްލު ޝާގެ އަމިއްލަ ބިޒްނަސްއެއް ހަމަ ފަށަން. ދެން އިރާދަކުރެއްވިޔާ ހަމަ ވަރަށް ކައިރި މުސްތަޤްބަލެއްގަ ހަމަ މި ފެށޭނެ ކަމަށް ޝާ މި އުއްމީދު ކުރަނީ. ދެން ކުރީގަ އިންޓަވިއުގަވެސް ހަމަ ޝާ ބުނެލާފަ އިންނާނެ ހަމަ ޝާ އިރާދަކުރެއްވިޔާ މިކަން ކުރާނަމޭ. ދެން މިހާރު އަސްލު ވަގުތަކީ އޮފީހަށް ދަމުން ގޭގަ ކުރާތީ ވަގުތު އަސްލު ކުޑަވެފަ އިންނާތީ ބޮޑަށް އެކަމުގެ ތެރެއަށް ނޫޅެވޭނެ. ދެން އެހެންވެ މިހާރު ހަމަ ފޯކަސް ކުރަނީ ގޭގަ ހުރެގެން އަދި ހަމަ ވީވަރަކުން ޝާ ހަމަ އެކަންތައް ކުރިއަށް ގެންގޮއްސަ. ދެން ޕްލަސް ޝާގެ ޖޮބް ދޯ. ދެން އެ ދޭތި އެއްކޮށްލާ މިހާރު މި އުޅެނީ. ދެން އިރާދަކުރެއްވިޔާ އަދި ހަމަ ވަރަށް ކައިރި މުސްތަޤްބަލެއްގަ ޝާގެ އަމިއްލަ ތަނެއް ޝާ ހުޅުވާނެ. މިހާރު ތި ވިދާޅުވި ވިޔަފާރިއެއް ގޮތަށް އަސްލު ޝާ މި ބިޒްނަސް ކުރިއަށް ގެންދަން ވިސްނީ ކިހިނެއް ހެއްޔޭ ދެއްތޯ؟ މި ޝާ ތަންކޮޅެއް ކުރީގަ މި ލޮކްޑައުން ތެރޭގަ ހަމަ އެއްކަލަ އޯޑަރަށް ކުޑަކޮށް ކައްކަން ފެށި. އޮފީހަށް ފުރަތަމަ ގެންދަން ފެށީ އޭރު ޝާމެން ޑިޕާޓްމަންޓުގެ. އޭރު ކިހާ ބޮޑަކަށް ދެން ޝާޔާ އެއްކޮށް އުޅޭ ކުދިން އެނގޭނެ ޝާ ހަމަ ކައްކާކަން. އެކަމަކު އަނެއްހެން ވިޔަފާރި ގޮތަކަށް އެއްވެސް ކަމެއް ކޮށެއް ނޫން. ދެން އޮފީހަށް ގެންދިޔަމަ އެއްކަ ބައެއް ކުދިން މި ކޮމެންޓް ކުރަނީ ޝާ ވަރަށް މީރޭ ކައްކާ އެއްޗިހި ދޯ، ވަރަށް ކަމުދޭ. ދެން އެގޮތަށް ޝާ ވިސްނުނީ އަސްލު މީ ދެން ވަރަށް ރަނގަޅު ކަމެއް ކަންނޭނގެ ޝާ ހަމަ ވިޔަފާރި ގޮތަށް މި ކުރިއަށް ގެންދަން. ދެން ޝާ އަސްލު ހަމަ ޕޭޖެއް ހަދާފަ ހަމަ ދެން އޯޑަ މި ނަގަން އަނެކަތި ކުރަން ފެށީމަ ހަމަ ދެން ހިސާބުން އޭތި މީހުންގެ ތެރޭގަ އަސްލު ވަރަށް ވައިރަލް ވެގެން ދާން ފެށީމަ އަސްލު މި ބޮޑަށް އެނގެން ފެށީ ލައްޒަ ކިޗަން ދޯ. ދެން އެ ހިސާބުން އަސްލު ޝާގެ ބޮޑަށް މި ވިޔަފާރި ގޮތަށް ޝާ ވިސްނެން ފެށީ. މި ފިލްމީ ދާއިރާގަ އުޅެފަ، މި ކެއްކުމުގެ ދާއިރާ ވަނީމަ އަސްލު މީހުން ބުނާނެ ދޯ ފިލްމު ކުޅޭ ކުއްޖަކު ކައްކަން އެނގޭނެ ހެއްޔޭ އަސްލު. އެހެން ވެސް ހިތަށް އަރާފާނެ. އެކަމު އަސްލު ޝާ ވިސްނާ ގޮތުގަ ޝާގެ ޕެޝަންއަކީ ކެއްކުން. ދެން ފިލްމީ އިންޑަސްޓްރީގަ ޝާ ވަރަށް ކުޑައިރުއްސުރެ އޭގެ ތެރެއަށް ވަދެވިފަ ހުރީމަ އެކަން ވެސް ޝާއަށް ކުރެވެނީ. ދެން ޕްލަސް އަސްލު މި ޝާ ކުރާ ހިތްވަނީ ކެއްކުމުގެ ދާއިރާއިން ކުރިއަށް ދާން، ފިލްމީ ދާއިރާއަކު ދެން އެކަމް ކުރީގަ އެ ދާއިރާ ވަދެވިފަ ހުރީމަ ބައެއް އެއްޗިހި ހަމަ ލިބުނީމަ ދެން އޭގަ ވެސް ހަމަ ކުރިއަށް ދަނީ. އެއީ އަސްލު. މިހާރު ކެއްކުމުގެ ދާއިރާ މިހާތަނަށް ޝާ އައިރުގަ އެންމެ ބޮޑު ސަޕޯޓެއް ޝާއަށް ލިބުނީ ހަމަ ޗިކަން ބިރިޔާނީ ލައްޒަ ކިޗަންގެ. އެ ދެން ހަމަ ވަރަށް ކަސްޓަމަރުން ޝާޔަށް ހަމަ ރިކުއެސްޓް ކުރޭ ހަމަ ބިރިޔާނީ ހަދާދޭން. މިހާރު ބިރިޔާނީ އެކި މީހުން ހަދާނެ އެކި ގޮތަށް، ވަރަށް ގިނަ ގޮތްގޮތަށް ވަރަށް ގިނަ ބޭފުޅުން ތައްޔާރު ކުރޭ. އެކަމަކު ވެދާނެ ޝާ ހަދާ އެތި އެހެން މީހުން ހަދާ ބިރިޔާނީއާ ތަފާތު ގޮތެއް ހުންނަނީ ކަމަށް ދެން ޝާއަށް ވިސްނޭނެ. އެކަމަކު ދެން ވަރަށް ގިނަ މީހުން ބުނާނެ ޝާ ކިހިނެއްހޭ ހަދާދެނީ. ދެން ޝާ ވަރަށް ގިނަ މީހުންނަށް ކިޔާވެސް ދެން އަސްލު މިހެންނޭ ހަދާނީ މި ދޭއްޗެއް އަޅާ. އެކަމު ހެދީމަ އެ ޓޭސްޓް ހަމަ ނާދޭ ދޯ. އެހެން ހަމަ ވަރަށް ގިނަ ކުދިން ބުނޭ. ދެން ޝާ ވަރަށް ގިނަ ކުދިންނަށް ހަމަ ކިޔާދެން އެ ޓޭސްޓް އަންނަ ގޮތަށް ވެސް ހަމަ ކިޔާދެން އެއްވެސް އެއްޗެއް ހަމަ އުނި ނުކޮށް. އެކަމަކު ވެސް ހަމަ ނޭނގޭ ހަދާކަށެއް. ދެން ވެދާނެ ފަހަރުގެ ޝާ މި ކެއްކުމުގަ ހުންނަ ޓެލެންޓެއް ކަމަށް އެއީ. އެބަ ވިސްނަން އަނެއް މި ކޯސްތަކެއް ހިންގަން ރަށްރަށަށް ހަމަ މި ދާން. ދެން ބައެއް މި ޝާގެ އޮފީހުގަ މި އިންނަ ޗުއްޓީ ކުޑަކަމުން އަސްލު ތަންތަނަށް އެގޮތަށް ގޮސް ހިނގަން އަދި ދެވޭ ވަރަށްވުރެ މި އުޅެނީ ތަންކޮޅެއް ބިޒީކޮށް. އިރާދަކުރެއްވިއްޔާ ވަރަށް ކައިރި މުސްތަޤްބަލެއްގަ ހަމަ ޝާ ކުދިންނަށް ކިޔަވަދޭން ހަމަ ދާނަން. މިހާރު ޝާ މިދުވަސްކޮޅު މި ޓާގެޓްކޮށްގެން މިއުޅެނީ ޑައިޓް ފުޑް. އެއީ އަސްލު ޝާ އޮފީހުގަ އުޅެފަ އައިސް ދެން އިންނަ ކުޑަ ވަގުތުކޮޅު ތެރޭގަ ބޮޑަށް އަނެއް އެހާ ޓައިމް ނީންނާތީ ޝާ މިހާރު މި ހަދަނީ ހަމަ ވީކަކަށް މިސާލަކަށް ޑައިޓް ފުޑް ކާން ބޭނުންވާ ބޭފުޅުން ތިބޭނެ ދެއްތޯ ޖިމްއަށް ތަންތަނަށް ދާ. އެހެންވީމަ އެމީހުން މިސާލަކަށް ފޯކަސް ކުރަނީ ޑައިޓް. ދެން އެހެންވެއްޖެއްޔާ އިންނަނީ ފަސް ދުވަހަށް ފަސް އައިޓަމެއް ހަދާފަ. ހަމަ އެ މީހަކު ބޭނުންވާ އެއްޗެއް ދެން އޭގެ ޗޫސް ކުރަންވީ. ދެން އެގޮތަށް ދެން ހަމަ ކޮންމެ ދުވަހަކުވެސް ހަމަ މިސާލަކަށް ލަންޗް ޓައިމްގަ ޝާ ހަމަ ޑެލިވަރީ ކޮށްދޭނެ އެގޮތަށް އިންނާނެ. ދެން އިންނާނެ ފްރައިޑޭގަ ބިރިޔާނީ. އެއީ ދެން ހަމަ ޝާ ގޭގަ ހުންނަ ދުވަހެއްވީމަ ބިރިޔާނީއަށް އެދުވަހު ފޯކަސް ކޮށްފަ އިންނާނެ. މިހާރު އޯޑަރ ކުރަން ބޭނުންވަންޏާ އިންނާނެ ޝާގެ ލައްޒަ ކިޗަން އަނެއް އިންސްޓަގްރާމް ޕޭޖް، އޭގެން މެސެޖްވެސް ކޮށްލެވިދާނެ. ދެން ޝާގެ ފޯން މިހާރު ރައްޓެހިން ވެއްޖެއްޔާ ޝާގެ ނަންބަރުވެސް އެނގޭނެ ދެއްތޯ. ހަމަ ނަންބަރަށް މެސެޖްވެސް ކޮށްލެވޭނެ، ނޫނީ ގުޅާފަވެސް ބުނެވޭނެ. ދެން ގިނަ ކުދިން ގުޅާނެ. ދެން ބައެއްފަހަރު އަނެއްބައި ކުދިން ހުންނާނެ އިންސްޓަގްރާމަށް މެސެޖް ކޮށްފަ. މިހާރު ލައްޒަ ކިޗަން ކިޔަން އަސްލު ޝާ ވިސްނީ ދެން ޝާގެ އިންސްޓަގްރާމް، ޝާގެ ޓިކްޓޮކް ޕޭޖްގަ މި އިންނަނީ ޝާލައްޒަ ޖަހާފަ. އެ ޝާ ދެން ވަރަށް ކުރީއްސުރެވެސް ހަމަ އަނެއްހެން އެއްދުވަހަކު އެކަ މީހުން މަގުމަތި ފެނުނީމަ ޝާ، ޝާދިޔާ އެގޮތަށް ކިޔާނެ. ދެން އެކަލަ ފުލް ނަން ކިޔާތީ ޝާ އެއްދުވަހު ހިތްހަމަ ނުޖެހިގެން ހަމަ މިހެން ހަމަ ޝޯޓް ނޭމަކަށް ޖަހާލީ ލައްޒަ ދޯ. ދެން ޝާލައްޒަ އޭގެ ފަހުން މި ޖަހާފަ އިންނަނީ. ދެން އޭތި މި އެކަ އަނެކަތިވީމަ ޝާ ހިތަށް އެރީ ހަމަ ޕޭޖެއް ހުޅުވާއިރުގަ ޖަހާނީ ލައްޒަ ކިޗަން. އެ ޝާގެ އެއްޗެއްކަން އަސްލު އޭރުންނޭ ކުދިންނަށް އެނގޭނީ. އެއީ އަސްލު އެއަށް ނަން ދެވުނު ގޮތަކީ. މިހާރު ގިނައިން އަސްލު ތަންކޮޅެއް 10:30ގެ ފަހުން އަސްލު ހަމަ ގިނަ ކުދިން އޯޑަރ ދޭނެ. އޭކަ މިހެން އެކަނި އުޅޭ ކުދިން ދެން މިސާލަކަށް ޖޮބް ނިންމާލާފަ އައިސް ގޭގަ އުޅޭ ކުދިން އެގޮތަށް އަސްލު ހަމަ ގިނަ ރޭގަނޑު އޯޑަރ ލިބޭނެ. ދެން މެންދުރަށް އަސްލު މީކަ ޑައިޓް ފުޑް ކާން ބޭނުންވާ ކުދިން އޯޑަރ ދޭނެ. މިސާލަކަށް މަންތަކަށް ވެސް ދީފަ އެބަހުރޭ، ނޫނީ ވީކަކަށް ވެސް ދީފަ އެބަހުރޭ. އެގޮތަށް އަސްލު. އަސްލު މީ ޝާ ހަމަ އެކަ ޖިމްއަށް ދާތީ ދެން ހިތަށް އެރި ދޯ ޝާ ވެސް ހަމަ އޮފީހަށް ދާއިރުގަ ހެނދުނު ކޮންމެ ދުވަހަކު ޝާ ހަމަ މޯނިންގަ ތެދުވެފަ ހަމަ ގޭގަ ސައި ހަދާފަ ކުދިންނަށް ހަމަ ކައްކާފަ ޝާ ބޭނުންވާ ހަމަ އެއްޗެއް ހަދަން ޝާ އަސްލު ހިފައިގެން ދާނީ އޮފީހަށް. ދެން އެދުވަހު ހިތަށް އެރީ މީ ރަނގަޅު ކަމެއް ކަންނޭނގެ ޑައިޓް ފުޑް ހަމަ މެންދުރަށް ރެޑީކޮށްފަ. ދެން ޝާ ހަދާ ގޮތަކީ މިސާލަކަށް ޝާ މި ހަދަނީ މެންދުރަށް ބޭނުންވާ އެއްޗެއް ޝާ ހެނދުނު ހޭލާފަ ހަދާފަ އޯޓްސް ވެސް ހަދަން ޝާ މިދަނީ. ދެން އެގޮތަށް ޕެކް ކުރީމަ މިސާލަކަށް މަންތްލީ ބޭނުންވާ ކުއްޖެއް ވެއްޖެއްޔާ ޝާޔަށް ހަމަ އެމީހެއްގެ ކާއެއްޗެހި ރެޑީކޮށްގެން ޝާގެ ކާއެއްޗެހި ޝާޔަށް ގެންދެވޭނެ ދޯ އޮފީހަށް ދާއިރު ހިފައިގެން ގޮސް ޑެލިވަރީ ކޮށް. ދެން އެކަމަކު މިހާރު ބައެއް ތަންތަން ފްރިޖުގަ ހުރޭ ދޯ އެއް ހަފްތާ ދެ ހަފްތާ އެ ނޭނގެ އަސްލު ކޮން އިރަކު ޕެކްކޮށްފަ ހުރި އެއްޗެއް ކަމެއް މި ހުންނަނީކީ. އެހެންވީމަ އެގޮތަށް އަސްލު ވިސްނާފަ ޑައިޓް ފުޑް ހަދަން ޝާ ވިސްނީ. މިހާރު އަނެއް ޝާގެ ވިޔަފާރި ފުޅާ ކުރަން ވެގެން ޝާ މިހާރު މި ރެޑީ ވަނީ އަސްލު ތަނެއް ހުޅުވަން. ދެން އޭގެ މާނައަކީ ޝާ ވަރަށް އަވަހަށް ޓޭކްއަވޭ ތަނެއް ފުރަތަމަ ޝާ ޖައްސާނެ. ދެން އޭގަ މިސާލަކަށް ޝާ ގޭގަ އެއްޗިހި ރެޑީކޮށްގެން ހަމަ އެތާގަ ވިއްކާނެ. ދެން އެއަށްފަހު އިރާދަކުރެއްވިއްޔާ ޝާ ހަމަ އަމިއްލަ ރެސްޓޯރެންޓެއް ހުޅުވަން ޝާގެ ޓާގެޓަކީ. ފިލްމީ ދާއިރާއަކަށް އެއްކޮށް ދުރަށް ދާކަށް އަދިއެއް މިބުނީ ވިސްނުމެއް ނެތޭ. އެކަމަކު ޝާޔަކަށް އެހާ ޓައިމެއް ނުދެވޭ ފިލްމީ ދާއިރާގަ ކޮންމެހެން އެކަ ފިލްމު ކުޅޭކަށް ސީދާ ޓާގެޓްކޮށް. ދެން ޝާ ބުނެފަ އިންނާނެ މިސާލަކަށް ބައެއް މީހުން ހަމަ ގުޅާނެ ދޯ ބައެއް އެއްޗެހީގެ ޝޫޓިން. ޝާޔަކަށް ރަށުން ބޭރަކަށް ނުދެވޭނެ އެއްޗެއް ޝޫޓް ކުރާކަށް. ދެން މާލޭގަ ވެއްޖިއްޔާ ޝާގެ ޖޮބް ޝާއަށް އެންމެ މުހިއްމީ. އެ ނަގާފަ ދެން އިންނަ ޓައިމްގަ ތިބޭފުޅުން ރެޑީއާ ޝާވެސް ހަމަ ގޮސް އެ މިބުނީ ތަންކޮޅެއް ކުޅެލަ ދީފާނަމޭ ގޮތަށް އިންނާނެ. މިހާރު ފުދޭވަރަކަށް ދުވަސް ވެއްޖެ ކަންނޭނގެ ޝާ ލައްޒަ ކިޗަން މި ހިންގާތަން. ދެން މިހާތަނަށް އައިރު ހަމަ ވަރަށް ގިނަ މީހުންގެ ސަޕޯޓް ޝާއަށް ލިބޭ. ދެން ޝާގެ އިންސްޓަގްރާމްގެ ޕޭޖުގަ ވެސް މިހާރު 4000 ވަރަކަށް މީހުން ފޮލޯވަރސް ތިބޭ. ދެން މިބުނީ ޝާގެ ޕޭޖަށް ބަލާއިރުގަ އެބަ ތިއްބޭ ކަސްޓަމަރުން ޝާގެ ދޯ. ދެން އަދި މިވީ ތަނަކަށޭ ޝާގެ ކާއެއްޗެއް ގެންގޮސްގެންނޭ އެކަށޭ ނެގެޓިވް ކޮމެންޓެއް ނެތޭ ދީފައެއް ވެސް ބޭފުޅަކު. އެހެންވީމަ ޝާ ބަލަނީ ޝާޔަށް ޝާ ކައްކާ އެއްޗެހި ބޭފުޅުންނަށް ކަމުދަނީ ކަމަށޭ. މިހާރު ޝާގެ ޕޭޖުން އަސްލު އެންމެ ވިކެނީ ހަމަ މިހާރު ޗިކަން ބިރިޔާނީ. ދެން އަނެއް ފްރައިޑޭގަ ޝާ ބައެއް ދުވަހު ހުންނާނެ ދިވެހި ކެއުން ހަދާފަ. ދިވެހި ކެއުން ދެން އިންނާނެ ޑައިޓް ފުޑް، ދެން ވައިޓް ސޯސް ޕާސްތާ، ދެން ސެލަޑް އެކަހަލަ އެއްޗެހި އަސްލު މިހާރު. ދެން ބޮޑަށް ހަމަ ރޭގަނޑަށް ބައެއް ކުދިން ހަމަ ވަރަށް ލައިކް ވާނެ ކޮއްތުރޮށި އެއްޗެހި. ދެން ފިރިހެން ކުދިން މިހާރު ހަމަ ވަރަށް ކާން ބޭނުންވާ އެއްޗެހި ކޮއްތުރޮށި ކަހަލަ އެއްޗެހި. މިހާރު ހުޅުމާލޭގަ އުޅެފަ އަސްލު މާލެއަށް ޑެލިވަރ ކުރަން ވެއްޖިއްޔާ 30 ވަރަކަށް މިނިޓްސް ނަގާފާނެ. ދެން އެކަމަކު ހުޅުމާލެއިން ހުޅުމާލެއަށް ޑެލިވަރ ކުރަންޏާ ހަމަ ނަގާނެ 10 މިނިޓްސް ނޫނީ 20 މިނިޓްސް. އެގޮތަށް ހަމަ އިންނާނެ. މިހާރު މިހާތަނަށް އައިރުގަ އަސްލު ޝާ ހަމަ އެކަނި ހުރިހާ ކަމެއް ކުރަނީ. ދެން ހަސްބެންޑް ހުންނަނީ ޑެލިވަރ ކޮށްދޭން. ދެން ބައެއްފަހަރު ހަސްބެންޑް ބަދިގެ ތެރޭގަ ޝާޔަށް ތަށި ވެސް ދޮވެދޭ. ދެން އޭގެ މާނައަކީ ހަސްބެންޑް ލައްވާ މަސައްކަތް ކުރަނީކީއެއް ނޫން. އަނެއް ހަސްބެންޑުގެ އެހީތެރިކަން މިބުނީ. ދެން ވަރަށް ހަމަ ވަރަށް ގާތުން އޭނަގެ އެހީތެރިކަން ޝާޔަށް ލިބޭ. ދެން ހަމަ ކެއްކުމުގަ މިބުނީ ހުރިހާ ކަމެއް ކުރުމުގެ ހަމަ ޝާ އެކަނި ހުރިހާ ކަމެއް ކުރަނީ މިބުނީ. ހަމަ އެއްޗެއް ކޮށާލިޔަސް ނޫނިއްޔާ އެއްޗެއް މި މޮޑެލިޔަސް ހަމަ ހުރިހާ އެއްޗެއް ހަމަ ޝާ އަމިއްލައަކަށް ހަދަނީ. އެއްވެސް މީހެއްގެ އަނެއްހެން އެހީތެރިކަމެއް ނޫން. ދެން މިހާރު މިދިޔަ ރޯދަ މަހުވެސް ހަމަ ޝާ އޮފީހުގަ އުޅެފަ ދެން އެ އައިސް މިހާ ތަންކޮޅެއް ކުރިން އާދެވޭ އެހެން ޑިޕާޓްމަންޓެއްގަ ވޯކް ކުރަން. ދެން އައިސް ހަމަ މި ހުންނާނެ އޯޑަރ ގާތްގަނޑަކަށް ހަތަރު ފަސް މީހެއްގެ އޯޑަރ ހުންނާނެ ކޮންމެ ދުވަހަކުވެސް ހަމަ ޝާ ގެޔަށް ކާއެއްޗިހި ހަދަމުން ހަމަ އެމީހުން ބޭނުންވާ އެއްޗިހި ރެޑީކޮށްފަ ހަމަ 6 ވާން ވަރަށް ލަސްވެގެން 5:45ގަ ޝާ ހަމަ މާލެ ފޮނުވަދެން ހަމަ ޑެލިވަރީ ދޯ. ދެން ޝާ ވަރަށް އުފާވި ރޯދަ މަސް ނިންމާ އަދި ހަ ރޯދަ ވެސް ނިމެންދެން ޝާ އެކަންތައް ކުރެވުނީމަ. ދެން ޕްލަސް ހަމަ ޝާ ވެސް ލިބޭ ފައިދާއެއް ދެއްތޯ އެއީ ހަމަ. ދެން އެ މިހާރު ޝާ ހަނދާންވާނެ މިސާލަކަށް މިރޭގަ އޯޑަރ ދިނަސް ޝާއެކޭ އޭނަގެ އެބައިނޭ އޯޑަރ. އެހެންވެއްޖެ ޝާ މިސްއެއް ނުކޮށްލާނަން. ކޮންމެ ބުނެ ކިތަންމެ ބިޒީ ކޮށްނަސް އެމީހެއްގެ އެއްޗެއް ހަމަ ރެޑީކޮށްފަ ޓައިމަށް ފޮނުވޭތޯ ބަލާނަން. އަސްލު ދެން މި ދާއިރާއަކީ ވެސް ފަސޭހަ ދާއިރާއެއް ނޫން، ޗެލެންޖިން ދާއިރާއެއް ދޯ. ދެން އެހެން ބަލާއިރުގަ މި ޝާ ހަމަ މި ތަނެއް ހުޅުވަން ވެގެން ބަލާއިރުގަ ވެސް ހަމަ ވަރަށް ފޯކަސް ކުރަން އެކި ތަންތަނަށް. އެކަމަކު ވެސް ހަމަ އެއްވެސް ވަރަކަށް ތަނެއް ނުއެއް ލިބޭކަށް. އެންމެ ވެސް ބޭނުންވޭ، މިސާލަކަށް ނޭނގޭ މީހާ ވެސް ބޭނުންވޭ އެކަން ކުރަން، އެނގޭ މީހާ ވެސް ބޭނުންވޭ އެކަން ކުރަން. އެހެންވީމަ މިސާލަކަށް ޝާ އަދި ފަސްޓަށް އުޅުނަކަސް ބައެއް މީހުން ހަމަ އެ ތަންތަން ހަމަ ކުއްޔަށް މިސާލަކަށް ނަގަން ގޮސް ހަމަ ދީފަ ވެސް ބުނަނީ އޮހޯ ތިމަންނަ ބޭނުން ވަނީ ހިންގަން ދޯ. އެކަހަލަ ގޮތްގޮތަށް ވެސް އެބަހުރި. ހަމަ އެއީ އަސްލު އެންމެ އުނދަގޫ ތަންކޮޅަކީ. އަދިވެސް އެކަ ކަމެއް ކުރަން ކުރިއަށް ދެވޭނެ އެއްވެސް ގޮތެއް އަދި ނުއެއް ފެނެޔޭ. ދެން މި ޓާގެޓް ކުރަނީ ހަމަ އަމިއްލައަކަށް ދޯ، އެ މީހަކާ ނުގުޅި ހަމަ ކަމެއް ކުރެވޭތޯ. ދެން މި ދޭތެރޭ ޝާ ދުބާއީއަށް ގޮސް ހެދި މި ކުކިން ކޯހެއް. އެއީ އަނެއް ޗިކަން އެއްޗިހި ހަމަ އެކަ ރޯސްޓެޑް އެއްޗިހި ހަދާ. ދެން މި ތަންކޮޅެއް ކުރިން ލަންކާއަށް ގޮސް ވެސް ހަމަ ހެދިން ޕޭސްޓްރީ ކޯހެއް. ދެން މާލޭގަ ވެސް ޝާ ހެދިން ވެޑިން ނޫނީ ހުރިހާ ކޯހެއް ހެދިން، ކޭކުގެ މި ބޭސިކް، އިންޓަމީޑިއަޓް، ޝުގަ ފްލާވާ. ދެން މި ޝޯޓީސް އޭގެ ވެސް ހަމަ ދެ ކޯހެއް ވަރު ހަދާފަ ހުންނާނެ މާލޭން ވެސް. މިހާރު އާ އެއްޗެހި މި އެކަ މި ނެރެނީ މިސާލަކަށް ޝާ ވަރަށް ގިނަ ބަލަން ކައްކާ އެއްޗެހި ޔޫޓިއުބްސް. ދެން ޓިކްޓޮކްގަ ވެސް ހަމަ ކައްކާ އެއްޗެހި ބޮޑަށް ހުންނާނެ ލައިކްކޮށްފަ ވެސް. ދެން އިންސްޓަގްރާމްގަ ވެސް ޝާގެ ހުންނާނެ ގިނަ ހަމަ ކައްކާ މީހުންނަށް ފޯކަސް. ދެން އެ މި ބަލަނީ އެމީހުން ހަދާ އެއްޗެހި ދޯ. ހަދާފަ މިސާލަކަށް އެ ގިނަ މި އުޅެނީ އިންޑިއާ ފުޑްސް. ދެން އަނެއް އަހަރުމެން މި ރާއްޖޭގަ ވެސް ހަމަ މީހުން ލައިކް ވާނެ އިންޑިއާ ފުޑްސް. ދެން އޭތި މި މޮޑިފައި ކުރަން ޖެހެނީ އަހަރުމެންގެ ޓޭސްޓް އިންނަ ގޮތަށް. މިސާލަކަށް އެމީހުން މި ހަދަނީ މަސް ނާޅާ. އެހެންވެއްޖެ އަހަރުމެންނަކަށް އެ ނުއެއް ކެވޭނެ މަސް ނާޅާ. އެހެންވީމަ ޝާ މި ފޯކަސް ކުރަނީ އޭތި ކުޑަ ޗޭންޖެއް ގެނެސް އަހަރުމެންގެ ޓޭސްޓް އިންނަ ގޮތަށް އޭތި ހަދަން. އެ އަސްލު އެގޮތަށް އިންނަނީ އާ އެއްޗިހި ވެސް. ކޭކު އަޅަން ފެށުނީ އެއީ ޝާ ހަނދާންވަނީ 2006ގަ ޝާގެ ރައްޓެހި ކުއްޖަކު އޭރު ކޭކު ވަރަށް ގިނަ ހަދާނެ. ދެން ޝާ އޭގެ ދާއިރުގަ އޭނަ ވަރަށް ގިނަ ހަމަ ކޭކު ރެޑީ ކުރާތަން ފެނޭ. ދެން ޝާ ހިތަށް އެރި އެއްދުވަހު މީ ޝާ ކުރަން ވަރަށް ރަނގަޅު ކަމެއް ކަންނޭނގެ. ދެން އޭރުގަ ހަމަ އެކަ މާލޭގަ އެހާ ނޫޅޭނެ ކޭކު އަޅާ ކުދިން. ދެން ޝާ ފުރަތަމަ ކޭކު ކޯސް ހެދީ ޝީރީން ކައިރިއަށް ގޮއްސަ. ހަދާފަ ދެން އޭރުގަ ޝާ ހަމަ ކަޕް ކޭކު އަޅަނީ. ދުވާލަކަށް 250 ކޭކްސް ނޫނިއްޔާ 300 ކޭކްސް. ދެން ފިހާރަތަކަށް ވެސް ހަމަ ކައިރީގަ ހުންނަ ކެފޭތަކަށް. ދެން ހަމަ ވަރަށް ވިކޭ އޭރުގަ ކަޕް ކޭކްސް. ދެން އެހެން ލާރި ދެން ސޭވް ކުރާނެތާ ކޭކު އަނެކަތި ކުރަން. ދެން އެހެން އައިސް އެއްކަލަ ބޮޑެތި ކޭކް މި ޕާޓީ މި އަނެއް ކުޑަކުދިންގެ ބާތްޑޭ ކޭކު އެއްޗިހި ހަދަން ދަސްކުރި. ދެން އޭގެ ފަހުން ދެން އެކަ ޝާ ފަހުން ކެއްކުމަށް މާ ބޮޑަށް ޝައުގުވެރިކަން ހުންނަ. ޝާ ވަގުތުގެ ދެ ކަމެއް ކުރަން އުނދަގޫވަނީ. ދެން އެކަ ކޭކު މި ރެޑީ ކުރުމަކީ ވަރަށް އެކަ ކަބި ކަމެއް، ވަރަށް ވަގުތު. ދެން އޮފީހަށް ގޮސް ކޭކު އަޅާފަ ކައްކާފަ ކޮންމެސް އެއްކަމަކަށް ދޯ މި ފޯކަސް ކުރެވެނީ. ދެން އެހެންވެ ޝާ މިހާރު ކުޑަކޮށް ކޭކު އެޅުން މަދުކޮށްލާ. އެކަމަކު ވެސް ހަމަ ބައެއް ކުދިން އޯޑަރ ދިނީމަ މިސާލަކަށް އެއްދުވަސް ކުރިން ޝާ ބޮޑު ފެންނަނީ އެއްދުވަސް ކުރިން އޯޑަރ ދެއްޗޭ ކޭކެއް އެއްޗެއް ހަދަންޏާ. ހަމަ ބުނީމަ ހަމަ ޝާ ހަމަ ރެޑީ ކޮށްލަދެން ކޭކު އެއްޗެއް. މިހާރު ބައެއް ކުދިން ބުނޭ ތިމަންނައަކަށް ނުކެރޭނެ ކައްކާކަށް، ތިހެން ބަދިގެ ތެރޭ އުޅޭކަށް ތިމަންނައަކަށް ނުކެރޭނެ، ޑެލިވަރ ކުރަން ދާކަށް ތީ ވަރަށް ހަޑި ކަމެކޭ. އެކަމަކު އަސްލު އަންހެން ކުއްޖަކު މިކަހަލަ ކަމެއް ކުރީމަ މީކީ ހަޑި ކަމަކަށެއް ނޫން. ފިރިހެން ކުއްޖަކު ކުރިޔަސް އަންހެން ކުއްޖަކު ކުރިޔަސް އެމީހެއްގެ ހުރި ޓެލެންޓެއް އެމީހަކު ބޭނުން ކުރޭ. އެހެންވީމަ އަސްލު މީތި ނުވާނެ ހަޑި ކަމަކަށް. އެމީހަކަށް ކެރިގެން އޭނަ ކުރަން ކެރިއްޖެ މީހުން ކުރިމަތީގަ ވެސް އަދި މި ޕަބްލިކްގަ ވެސް މި މީހުން ބަލައިގަންނަ ގޮތް ހަމަ ތަފާތު ވާނެ. ދެން އިތުރަށް ފާހަގަކޮށްލަން ބޭނުންވަނީ މިހާރު ތިބޭނެ ދޯ ޝާ ނޫނަސް ހަމަ މި ދާއިރާއިން ނިކުންނަން ބޭނުންވާ ވަރަށް ބައިވަރު ކުދިން، އެކި އެކި ދާއިރާގެ އެކި ޓެލެންޓް ހުންނަ ކުދިން. އެހެންވީމަ ޝާ ބުނެލަން އޮތީ ކޮންމެ ކުއްޖަކުވެސް ހަމަ އެމީހެއްގެ މިބުނީ އިންނަ ޓެލެންޓަކަށް ފޯކަސް ކޮށްގެން ކުރިއަށް ދާށޭ. އޭރުން އެމީހަކަށް ހަމަ އެމީހެއްގެ ޓާގެޓަށް ދެވޭނެ. އެ ޝާ ބުނެލަން އޮތީ.